오케이 테러 아 오케이 시티부터네. 근데 사실 이 게임은 샷발이 중요해. 게임 샷발이 90퍼예요, 아 90퍼는 아님. 90퍼. 80퍼예요, 80퍼. 아 80퍼는 아님. 70퍼예요, 70퍼. 70퍼야. 30%가 유틸이고. 쫄았어요? 보여드릴게요. 먼저 가세요. 베이팅. 런, 런, 런. 지금. 먼저. 아. 오케이. Let's get it. 우스기리. Hello, my friend. Hear my Hello. voice? Hello, Are you listening my voice? What's up? What's up? What's up, bro? Hello. What did you say? B1A4, okay? B1A4, purple, B, go. Orange, 말 안, 블루, come 너, 너 말, on! 너 What 말안 are 들려. you doing? 말안 들려. 아, 그래? 차훈이 말안 해요? Hello? Hello? 에이. A-site, A-site. Are you coming? Nice. Sandwich. Good job, bro. Roger. Thank you, bro. Дай мне флешку с базы. Please, please English. Please English. Сука, блин! Я не умею. Я не умею. А, умею, все вспомнил. Поехали. What am I? 없다 비율 같은데요? 미도 없어 비율. 로우 Mid. Nice. Lamp one. Lamp one. A. Oh B. Bomb drop. Bomb. Nice. 잘하네 애들. 이게 바로 저구요. 다 세 명 다 러시아인 것 같아요. Yellow. Hey, yellow. Yellow. Please English. I don't understand Russian language. Please. What the? What the? Falei. Ei, ei, sai. Sandwich. О, Тетрис. Тетрис и сайт. А нет, бежу. Кобры. Четыре, я говорю, ты че? А, сейчас, где это? Thank you. Not me. Info. Come on, jump. Laying down smoke. I go short. Throwing fire. Throwing flash. Stay. Great. Babs. Okay. 코트 F재윤장님 6개월 구독 감사합니다. 언더패스 사운드. 오케이 안드 버스. 비투비. 언더 윈도. 비비비. 여기는 안 올라가시나 보네. 뭐브라. 아, 저 새끼 뭐 말하는 거 양소리 개구리고 랄랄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 
안드라 윈도우 오빠. 빰드랍 빰드랍 이렇게 얘기하는데요.
빰다람. 에이, 옐로우. You boys? You boys? 랑랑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 
Okay? Slow! Slow speak! Slow talk! Okay? Okay. No. HQ, сука. Hey, won't you pick for me? Check ramp, please. I watch palace. I don't understand. Underpass, underwind. Underpass. B side. Go B side. Underpass, you can't me, Matia. Oh my god. When you side office, huh? I'm sorry. One more. Laying down smoke. Incendiary. Lump, one down. I hear one ballast. What did you say? She's last, man. Throwing flashbang. Grenade out. Topic. Really? A bomb drop. I hear one footstep. Yeah. Okay, good. Really, suka, nigga. Hey, yellow. Slowly talking, okay? Meaning, B side, A side, lamp one, okay? Okay? No! Okay. 이 새끼들도 웃네. 웃긴다. 똑같아요, 근데, 씨발. Not B. Nobby, okay. Empty. Deploying a smoke shield. SBF's coming. Two. Lamp one. A1. I go. Nice. Yellow, good. You great shot. Can you check click for me? Flashbang. Last enemy, where is last enemy? He is fucking coward. Maybe police. Yeah. What the? Very low. Nice. Good. I'm going to mid. Don't follow me, please.
오케이 오케이. 근데 저 팀 존나 못한다. 1 Tetris, ok. Хуй знает, как по-английски. Sandwich, maybe. Тупит. One more. Good. It's not good. It's very good. Okay, very good. You boys is very good. Very good. Let's move out. Sorry. What? 와, 퍼플 존나 잘한다 저쪽. 아, 씨발. 나 왜 이렇게 못하네. Come in. Do meet. Throwing flashbang. Laying down smoke. Mid. Kill us. Nice. Mid. Connector one. 1대1대1대1. 그럼 B로 돌리지. 와비인데 누가 붙겠노? B 사이트. 플랜티드. 오른쪽. 아이고. Oh my god. Oh my god. What? Wow. Good. 나름아. You play very good. 사운드. 3 B or A ramp? No B. Laying down smoke. Oh fuck. Where are his enemy? Fucking coward! Medicalized. 얘는 기가 나고 있어요? 절대 안 나오네. Grenade out. Underpass check? Flashbang out!
팔라스 팔라스 원마 파워 나이 fucking pussy Let's drop the info. You're so rich. Aren't? Let's make this ring as rain. The push me, Philip. Bebs, huh? One more. Закончились. Нет, еще есть. Тащи. О май гад. Апартмент. Апартмент. Last apartment, maybe on the pass. Nice. Nice, nice. Pull by, pull by. Заебись, 4 весла на. Поехал. Андер упал.아 애들 존나 못하네. 아 못해요 상대. X같이 하네. 근데 그 상대보다 딜량이 낮아요 형이. 아 얘들이 다 잡아버린데 어떡해. 여기서부터 이제 제대로 해봐야지. 보이시지? 고 A. 예 let's go let's go. 이제 연막탄 써먹을 때가 됐다. 연막 쓰시나요? You mother die? 자 Go, 다 죽여버리는데요? 한 명 남았어요. 뒤 예, 뒤 쏟았다네. 야 오케이 에이스 달라고 했는데 형이 먹었어요. 아주 잘했어요. 너무 좋았어요. 마치 롤로 따지면 펜타킬 이제 형이 뺏은 거예요 펜타킬을. 너무 좋았어요. 내 알바 아니고. 네 알바 아니지. 내 알바 아니고. 근데 비가 안 돼요? 여기서. 이렇게 갖고 여기서. 비는 없는데 애들이? 비클리어. 와! 아씨 장난치다가 뒤졌음. 바스 맵스 나왔는데? 아 너무 뭐 해보지도 않고 끝나 이 게임이. 너무 쉽다 게임이 이거는. 우리가 생각했던 그게 아니야. 리브 더 유어 마더라는데요. 들어와봐. 프리미어 돌리자. 3년 실패. 아직 3년 중. 됐어. 프리미어 돌릴게.
이건 이제 그 7개 맵이 있는데 약간 롤처럼 밴 하는 시스템이 있어. 그리고 이제 배치를 다 보면은 자기 점수가 나와. 0점부터 한 3만 점까지 했나? 네, 빌딩이 3만 800점이네요. 조조, 이 새끼 뭐 하는 놈일까? 북미 친구네요. 존나 잘하는데. 승률 87%인데요? 그러니까. 그 밑엔 90%야? 저 16등 뭐 16등. 승률 100%예요. 40% 했는데. 와. 핵은 아니겠지. 프로게이머 아닐까요? 그럴 듯. 프로게이일 듯. 완전 후로게이들이 그 후로게이들의 어떤 그 경쟁이다. 자, 맵 두 개 차단하자. 아누비스, 아누비스랑 인펠로 차단하나 보다. 인펠로 갈게요. 니님 바나나인데. 아누비스랑 인피아르노. 고대 핵시설 고가도로 고층 건물 신기루 이렇게 네 가지 맵을 빡세게 연습해야 되네. 하나 둘 셋 네 개 맞지? 하나 둘 아니 다 다섯 개다. 거는, 예, 저희 모르는 거는 저기 고대밖에 없는 것 같아요. 어? 이러면 고대 고층 건물인데? 고대 차단 때려야지. 예. 고건해야지. 임펠은 왜 차단 때리지? 와, 우리 고층 건물 걸렸다. 이거 어떻게 해야 되냐? 나 이거 아예 위치도 모르고 아무것도 모르는데. 아, 임페르노는 애들이 하니까 벤했음. 이 이름이 고층 건물이지. 원래 이름은 버티고. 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 헬로 마이 프렌드. 헬로. 헬로. 헬로 마이 프렌드. 앤서 미. 파킹 앤서. 이주광님 16개월. Hello, my friend. Answer. Are you listening, my voice? 헬로 마이 프렌드. 헬로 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 마이 프렌드. 공격이네. 시발놈들 말들이 없어. A 가세요. A 오른쪽으로 돌면 되나? Just give command, my friend. Okay. You don't have microphone? Okay. Yes. Okay, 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 okay. 여기 적 나와요 바로. 에? 바로 죽었고요. 초탄 헤드 야무지게 켜졌습니다. 올려. 예, 여기 턴 돌면 있어. 잘 뺀다. 뒤치기? 오나요? 아니요, 왼쪽 숏, 거기 숏이에요, 숏. 거기가 숏이에요. 나이스. 잡았고. 2대2입니다, 2대2. USP 쓰시죠. 자, 2대1. 가져야 돼. 핀 찍었어요. 위에, 머리. 어? 아, 거의 다 잡았는데. 얘가 잡았어. 어, 그래도 나이스. 이겼다. 오케이, 나이스. 오케이, 좋았다. 그. 굿. So good. Answer me. Answer. No. 오케이. 어디 가자는데요? Where? Slowly game. You mean slowly? Slowly. 와, 애들 존나 전투적으로 한다. 이러니까 나 좀 열심히 해야 될 것 같은데. 애들 너무 빡세게 게임 하니까 나도 좀 열심히 해야 될 것 같아. 어, 사람이다. 거기서 나가. Hey, don't sound. 아, 소리 내지 마, 이 씨발 랄프 개새끼야. 이쪽 정도인가요?
온다. 조용히 해봐. Don't put sound. Okay, last one. 쪽인데. Run, run. Good. Good, good. 뭐 잘하는데 애들이 너무 잘하는데. 혼자 다 떨어지는데 그냥 전마가. A 가자 이번에. A? Okay. We going to A site. Let's get it. Let's get it, Lambo! This way. I got him. What the? I behind check. Wow, 이걸 봤다고 씨발놈이? 어, 뭐야? 저 그린 와 미쳤다. 저 터졌어요 머리가. 와. 카스 프레임 드랍 생긴다고? 방송에서? 랄프야? 말이 안 되는데? 방송 화면이 안 나와야죠. 뭔 소리야? 뭔 프레임 드랍이 생겨? 어, 네가 이상한가 봐. 개두시가 말이 안 돼, 그거는. 어. 와줘 랄프야. 잡았어. 두 잡았네. 설설설. I'm planted. Cover me. Hold position. Don't rush. Don't push. Okay? 나이스 나이스 블루. 유 베리 파킹 굿. 유 굿. 고고고. Go go go. 아 재밌는데 이 맵? 작아가지고 할 말이. 클리어. 오케이. 아이가름. 아이고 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 아이고. 웨이트 웨이트. 쏘리 쏘리. I'm planted. 쏘리 쏘리. I'm planted. 쏘리 쏘리. I'm planted.
Ah, what the fuck? Blue, go! The bomb is sticking down. Terrorists win. You have stupid to think you will lose. Nice, Blue!턱을 잘 던질 줄 모르는데 이렇게까지 많이 살 필요가 있나? 그냥 화염. 블루가 잘하네. 연막 하나 정도. 온다. 앞에 있었는데 소리 들었는데. 그리고 머리 터졌다. 아니야, 가면 안 돼. 저기 지금 지키고 있음. 그럼 돌아, 일로 와서 이거 안 돼요. 개구멍. 잡았다. 일로 가면 A. 너랑 나랑 둘이서 해내야 된다. A 있다. 2대2. 라이프야, 조금만 기다려. 조심해야 돼. 오케이. 나 쇼 볼게. 또 있는 것 같은데요? 돌아. 있다, 여기 때. 잡았어요. 라스트. 설 해볼래요? 거의 설 때예요. 설. 아, 씨발! 보자, 개새끼야! 아씨! 뭔 설을 하래? 설을 왜 그쪽에다 봐줘야지, 개새끼야. 설을. 아, 타이, 너 씨발 이거 지기만 해봐. 쳤잖아. 튀어, 어, 나이스. 굿. 아니 나한테 설을 하라 그래? 아니 설 우리 쪽에 해야지. 그쪽에다 하네, 씨발 놈이. 아니 소를 누가 아니 원래 그 자리에서 지켜보고 있는 거야, 바보야. 잘 모르면 닥쳐. 나이스. 아, 아까 우리 팀 1등이 칭찬해 줬다. 어떻게 해? 오 씨발! 와, 저 그린 개새끼야. 너 장난하냐 지금? 와, 말? 아니 어떻게 저렇게 알지? 아, 샷건 폭탄 어떻게 하냐 우리? 가. One more shotgun. 어떻게 저렇게 그냥? 와, 저 새끼 한국 새끼인가? 핑은 우리 쪽 핑이 맞는데. KN이랑 칸은 저 한국에 있는 것 같아. 아, KN 제가 방송 보고 있는 것 같아. 저거 지금 저거야. 저격이에요? 저격이야, 저격. 신고할게요. 신고해야 되겠다. 알고 있네. 발목 가는 거니까. 위치 알고 오네. 적용 맞는 것 같아. 진짜 쓰레기다. 개새끼. 아, 근데 밤 들고 미드 가서 뒤지는 게 좀 그렇다.
너 옐로 어디 가나? 헤헤, go B, go B. 봐봐, 그린 맞잖아, 씨발 새끼 이거. 에이 개새끼야, 그린 개새끼야. 아 버러지 새끼네. 앙플이다 마지막. 어 맞아 맞아. 하지만 실력으로 이겨버리지. 방풀을 왜 하지? 아. 아니, 방풀 무조건이야. 저 내가 저 말도 안 되지. 나오자마자 그냥 바로 그냥 그러니까 뭐 예를 들어서 여기 이렇게 있을 때 아 봐봐 저 그린 저 새끼 안 나온다 저 개새끼 저거 아 잡았다 저 그린 잡았다 이러면 우리가 이기지 플랜트 빌드 왔어 와 진짜 존나 달라 아 너 있어요 라스거든요 컷 나이스 팀이 너무 잘해. 오케이 그린 잘 죽였고. 있어요. 잠깐만 내려간대 밑으로 위치랑 있다. 어 씨발 뭐야 아니 씨발 아따 타이밍 존나 안 맞네 아 많이 땄다 이거 수비가 더 쉽지 않나 이제? 맞아 맞아 온다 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 간다고? 네가 간다고? Go B, go B
I'm planted. Bomb has been planted. There it is. 뭐야 그냥 뭐 아무것도 하기도 전에 그냥 끝나있어 게임이. 제가 다 죽여버렸거든. 아이씨 재미없어 씨발. 뭐 하려고 치면은 아니 그렇다고 개돌 할 순 없잖아. 위에 있었는데 맞죠? 와 이 새끼 잘 참고 있었네. 쏘고 싶은 거 위에서 내려온 거 아니에요? 아니 아니야 여기 있었어 여기. 아 숨어 있었어요? 어. 쉬운 놈이네. 올라갔거든요? 아이 쉬운데 어 놀래라 쏠 뻔했네. 밑에 밑에 바, 제 바로 밑에 잠깐 제 바로 밑에 잠깐. 네, 왼쪽 금에 있어요 잠깐. 나이스 타이밍 좋았다. 그리고 폭탄에 맞았어 심지어. 나이스 좋습니다. You shut 왔어요. up. Shut the fuck up man. Okay I'm shut the fuck up man. 사이트 디펜스 A 올 것 같은데. Don't rush. Don't push. Roger. Okay, I got him. Roger that. Good one, lad. Hey, side. Hey, side. 아 미드 미드나 들어왔고. 에이 왔어요? 안 왔어. 아 오진 않았어. 소리가 났다. 미드잖아요 이거. 미드 미드야 미드. 에이 하나 왔다 잡았어. 나이스 밤드랍이네 여기. 이거 지하고 이거 라스트 하나 지하 지하에 있어 지하. 뭐 폭탄 먹었어? 아 나이스. 어, 너 낙사했다, 씨. 연막 센스 플레이 싫었다. 이럴 때 맵을 연구를 하는 거지. 미드 좋았죠?
나이스. 굿킹. 땡큐 땡큐 땡큐. 아, 근데 애들 존나 못한다. 저 상대 1, 2등 빼고 바보예요. 맞냐 이거? 저희 팀도 1, 2등 빼고 바보예요. 샷 더 빡업 해라. 옐로우, 컴온. 부스팅, 부스팅, 컴온. 로우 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 미드 나이스 옐로우 구 아니 게임이 끝나 있어 뭘 할라 그래도 쟤네가 너무 못한다 이거는 매치 포인트. 매치 포인트. 폼 드롭 어 뭐야 아 여기 있었네 아 와 바로 뺏겼다 씨 뒤로 가요 이제 거기 아니면 오른쪽으로 집중하네 아 거긴 뭐다 거긴 뭐 거긴 뭐다 거긴 A숏이다 보다 거기랑 거기 오른쪽이야 세 명이라 올 것 같은데. 거기랑 거기 오른쪽에도 입구 하나 더 있어요. 온다. 밑으로는 잡았고. 왔다 오른쪽 바로 오른쪽 잡았고. 예 스나했어요. 혼자 아래 아래 하네. 혼자 아래 샷건 아래 샷건 아래 샷건이. 와 씨빠 와 졌다 와 저 자리에서 대가리 내밀고 저렇게 뚱뚱뚱 쏘면은 못 잡지 이거는 솔직히 저쪽 샷건이 개잘했다 인정? 어, 저 난간 딱 올라가가지고 참 침착하게 뚱뚱뚱 싸가 다 죽여버리네 잘했어 잘했어 와 존나 많아요 다섯 명 All mid All mid All mid
바나나 피 반동 잡는 거. 2대 3대 2. 샷건 또 샷건 쓰네. 인스모크 인스모크. 어디갔냐 이거. 구석에 숨어있었다. Last enemy. Where? 시작권 여기 있네. 이러면 이기는데 설 안 하냐. 어, 도망가면 돼. 머리 좋네. 설마 도망가잖아요. 이긴 거 알고. Nice. 아 너무 쉽게 이겼다. 이쪽 우리 쪽 블루가 다 해준 거 같은데. 저 1등이 너무 잘해요 우리 팀. 어. 버스 탄다는 느낌이 좀 드네. 싱거웠다. 싱거웠어. 어, fucking easy. 들어오세요. 그러면 우리가 지금 총 3연승에 3승 했어. 1패 했고. 3승 1패. 맞지? 두 판 한 거 아니에요, 저희? 아니, 승. 지금까지 챙긴 거 생각을 해 봐. 아 배치? 어 배치 배치. 적어도 카스는 MMR이 10창 나거나 그런 일은 없잖아. 점수가 곧 MMR이 카스. 지금 만나는 애들 레벨대가 저희 MMR입니다. 배치 총 10판. 아, 총 10승이네요. 판이 아니라. 아, 10승을 해야 되는구나. 예. 네, 10판 이길 때까지 계속 하는 거예요. 얼마나 지냐? 10승 할 때까지 점점 잘하는 사람 만날 걸요? 저희 점수 한 만점 간 거 같은데 이제. 북미가 미쳤다. 와 카운터 스트라이크 조조라고 이름만 검색해도 나올라나? 카운터 스트라이크 조조. 아 조조가 존나 잘한 놈이네. 조조 월드 일마가 지금 현재 카운터 스트라이크 1등. 솔랭 1위인거죠? 어 아팠네요. 그 라스크란 놈도 같이 하는 놈이네. 1등. 아 1,2등이 같이 큐를 돌린다. 대단한 놈들인데 얘네? 1,2등 아는 놈들임. 얼마나 잘하나보자. 케이엔 어 전판 케이엔 저희 팀 왔어요. 칸이랑 전판 적팀 1,2등 저희 팀 왔어요. 그러니까 저격이라니까 씨박 새끼. 네. 근데 우리 팀 왔으니까 뭐 잘 된 거죠 뭐. 잘 하던데. 고대랑 고층 건물 돌리자. 고층 건물 우리 했잖아. 네, 죽이고 고가도로 죽이고 신기루 핵시설 두 개 남겨놓으면 되죠? 어. 오케이 드디어 신기루 맵 해보겠구만. 둘 중 하나 할 거예요 이제. 쟤네가 신기루 죽이면 핵시설 하는 거. Yes we are. 게임 신기루 안 해. The fuck. 뭐 할래요? 테러? 대테러? 난 상관없어. Yeah, we lost. 아, 대테러. Oh my god. 테러? 아, 테러, 테러. 대테러. Donut. Let's roll. And there you go. We're the fastest. Yeah, we have. Yeah, that's what I thought. He's a face-up player. Damn, we're fucked. Yes, we are. First game, dude. What the fuck?
어 근데 이 사람들 옛날 비율로 하는 거 아니에요? 4대 3? Yeah, we lost. 캐릭 진짜 커 보이네. Oh my god. Donut. One long way. Is that now? Oh. 이곳이 어디야? Good oh my god, dude, you're 시작했어? 와 저격하는데. 어? 와 저격하는데. 아 우리 그린? 두 명 다요. 블루 옐로. 블루 옐로 우리 팀. 마 개새끼야. 왜 저격하는데? 스발 새끼야. 죽고 싶나? 개자스가. Let's make this Reyes race. 닉네임도 보기 싫다. 블루 옐로로 불러야겠다. 색깔로 불러야 돼. 랄프 너도 이거 오른쪽 마우스 누른 다음에 헤드샷 퍼센트 바로 위에 있는 사람 모양 저거 이모티콘 누르면 돼. 그러면은 yes. 블루 옐로 퍼플로 떠. Yes, yes, sure. Remember, this isn't a killing house anymore. This is real life. Let's go. 비싸이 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 비비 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 와 씨발 한 발인데. 와 씨발 한 발인데 개새끼야 오렌지 씨발아. 근데 형 얘네 잘하는데요? 얘네 연막 칠 줄 아네. 개 지리라고 들어오는데요? 섬광이랑. 아 족같다. 3B2 테러리스트 타임아웃 걸었는데? 왜 저래? 전략적 페이. 타임아웃 걸고 지랄이여. 근데 우리 전부 다 한국 사람 아님? 핑에 딱 맞아요. 보니까 한국 사람이야 우리 전부 다. 다 한국인. 저쪽도 다 한국인 같은데요? 아 랭킹 존나 재미없다. 애들 말도 안 하고 병신 새끼들. 아. 3 넣은다. 비비비비. 거비 거비. 와 핑 개 잘 까는데요? 와. 아니 테러는 저렇게 하는 거구나. 한 방에 확 들어오네 그냥 브리핑 치면서. 와 그냥 두려움 없이 들어가는 게 비법이 아닐까? 네 삥 치고 그냥 삥 던지고 두려움 없이 바로 들어와요. 삥 맞고 대응도 못하고 들어왔네. 뒤에서 막아도 지금 우리가 못 막는 상황 아니야? 아 이번에 이제 투척 끊을게. 제가 투척 유틸 안 사가지고 이거 치면 못 들어가요. 이번 아니면 안 온다. 이번 소리 안 나요. 미드? 오! 비비비 거비 거비. 아 씨발. 슬로우로 들어오네. 한 명이야 한 명. 아파트먼트 원. 랩 랩. 오케이 기다려 기다려. 아 걔까지 잡아서 좋았는데. 차 샷건 되게 좋았는데. 아 잘한다. 갑자기 수준 확 오르는데요? 6000점인데?
와, 뭐냐? 저 새끼 뭐야? 아, 존나 막. 어안이 벙벙하네. 그냥 세 판 내리면서 그냥 뭐 아무것도 못 해보고 그냥 뒤짐. 에이러시 같은데? 아, 씨발. 헤드 깠는데 총이 약해가지고. 빤드라. 아, 와, 뭐야? 잘한다. 존버 해야겠다. 무조건 존버가 답이구나. B. 왜 샷건만 쓰냐 계속? 아... 와, 삥 까는 거 봐라. 유인수류탄이네. 삥 낚시한 거네. 와, 수준 미쳤다. 6000이면 실버 그건 아니에요. 하나 아웃. 로우 로우 윈도우 다운. 테트리스 테트리스 봄 다운. 라스트 원 램프. 나이스 나이스. 아, 그래도 한 판 잡았다. 아, 얘들 빡센데? 샷건으로 대기하니까 얘들 꼼짝을 못하네. 아, 존나 무섭다 애들. 비로 가야 될 것 같은데요? 아, A 또 뺑도 삥 들어온다. A 삥 들어와요. 아, 씨발. 아. Five bucks. 잘한다. 나이스. 이거 50피 50인데? 여태 박았는데? 아, 저기 서려는 거의 정글에 죽일라고. 이건 아프지 않았어? 와, 삥까지? 이겼나? 나이스, 이겼다. 와, 와 센스 오더? 와, 센스 미쳤다. 와. 아, 진짜 이거 좀 빡세게 하면은 그래도 비등비등 할 듯? 응.
우리 팀에 내가 우리 팀에 돼요? 그게 되면 안 될 것 같아. 누? 어. 잘하고 있어요. 근데 KN이 제일 못하고 있어요 지금. 누가 되면 안 될 것 같아 진짜. 아 잘해야겠다. 열심히 하자. 파이팅. Go go go. 푸시레 옐로우. 얘 천천히 온다. 가지 마. 언더 패스. 플라스 다운. 플라스 다운 나이스. 라스트 하나 라스트. 라스트 원. 라스트 원. 나이스 나이스 나이스. 야 너네 잘한다 이 개새끼들아. 잘해보자 이 씨발놈들아. 아 갑자기 용기가 샘솟네 애들이 잘해가지고. 와 뭐냐? 와. 아. 아니 얘네들 B에서 너무 잘해. Best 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 best. 잘하노. 뭐 근데 테러 때 이렇게 많이 따이면은 큰일 날 것 같은데 우리는? 아니지. 여기 수비가 더 유리한 거 아니에요? 모든 뱀 다 그렇다. 아씨 못 들었다. 이거 안 되겠다. 아파트 사운드 없어요? 노비 노비. 여기 한 명 있어요. A step small. 여기 한 명 있어요. 다 맞고. 에이 에이. 아, 저기 위에 서 있냐? 와, 퍼플 미친 새끼. 온다. 하나 둘 셋. 와 존나 잘한다. 와 예. 총 주소 총 총. 픽업 등. 와 까비. 다 잡을 수 있었는데. 와 개 잘한다. 테이크. 아, 오랜
게임인지 개새끼야. 플레이 아웃. 우리 좆됐다. 아니 뭐 이렇게 잘하지? 근데 그렇게 막 개발리는 상황은 아닌데. 아니 한 판 질 때 뭔가 좀 그냥 엄청난 그 악력에 의해 으스러지듯 져버리네. 잡았다 씨바 새끼 그린 개새끼. 아 형 형 램프 들어왔어. 램프 들어왔어. 램프 들어왔어. 램프 램프 들어왔다고요. 네 가봐요. 오히려 내가 방금 쳐 맞은 게 더 나았다. 맞아. 근데 B에 세 명이고 거기 한 명인 것 같아요. 갔어? 아 비살 비살 비살. 아 까비 1층 잘한다 플레이를. 거기서 걸어가지고 그냥 아파트 들어오는 것만 죽여요. 이건 쇼쇼 싸운데 이거 쇼쇼 온다 온다 온다. 예. 아 아 오렌지 저 미친놈 개잘하네 진짜. 망나네. 아 좆바 같다. 와 왜 부결이야? 타임아웃을 왜 해? 채팅이라도 치고 이유를 얘기를 해. 개발리고 있는데 뭘 타임아웃을 걸어. 어? 이렇게 롤대던 B. 범 많은 앱스 어르다지 켈비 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 보이스 디코이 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 디코이라 디코이라는데 B B B B B B B B 거비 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 아, 와퍼 아파트먼. 나이스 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 나이스. 잘했다 이거 잘했다. 잘하다네. 플리즈 오더. 웨어 위 고? 오케이 러쉬 비 오케이. 러쉬 비 오케이 오케이. Good luck. 고고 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 제대로 막는데요? 와. 월샷 똑같아요, 이거. 길을 다 틀어막고 있네, 그냥.
와, 존나 잘한다 진짜. 이러면 이제 우리한테 승산이 없다. 그냥 FPS 게임 접을게요. 그게 맞다. 병 느껴져서 못 해먹겠다 진짜. 안 하는 게 맞다. 에펙트 적고 카스도 적고 그냥 RPG 게임 같은 거 하나 잡아가지고 해야겠다. 그게 맞다. 뭔 FPS 게냐? FPS 게임이냐? 나이 처먹고. 잘한다 얘. 존나 병 느껴지고 존나 절망적이야 게임. 말이 안 돼. 아 진짜 씨발 나 짜증나서 못 해먹겠네 씨발. 아 씨발 뭐야. 언더패스. 아니 로우 로우 커넥터 커넥터 베리 로우 베리 로우 원탭 원탭 베리 로우. 그냥 스토리 게임 같은 거 하는 게 맞겠다 여러분들. 미쳤다 미쳤어. 아 절망감을 너무 안겨준다. 얘는 쌍 AK라는데요, 실력이? 6,7천 자네요?
감성 존나 느껴진다 진짜로. 아 씨발. 아 뭔데? 아이씨 진짜. 지랄한다 진짜. 아씨. 족같이 한다 저 오렌지 씨발 퍼플 개새끼들. 아 못해먹겠다 진짜. 스트레스 존나 받는다. 미친. 따스타빠스타빵 음악은 쓸데없이 신나. 빰빰빰빰. 카스 지금까지 모아온 아이템들 싹 다 팔고 한 돈 50만원 벌고 그러고 접어야겠다. 병신 게임. 무기 달라는데요? 뭔 무기를 줘. 돈도 없는데. 러쉬 필요한데. 비를 가건 A를 가건 내가 그냥 죽어 죽게 앞에서. 아 못해먹겠다 진짜 병신같은 게임. 에피스 게임 하면 안돼. 아 what the fucking ban. 뱀을 왜 까 이 미친 새끼야. 당연히 한다 근데. 아니 진짜 아 X같아 뭐냐고 이게. 아 그냥 스트레스 존나 받는다 씨발. 여긴 저희가 있을 실력이 아니에요 형님. 더 져야 내려가죠. 안 맞냐 이거? 아니 머리를 때려서 머리가 안 맞네. 삭제할게요. 아 진짜. 킥킥킥.